지난 해상에서 좌초된 여객선 사고와 관련해 피해 승객들의 명예를 훼손하는 댓글을 단 30대 남성이 입건됐습니다. 전남경찰청 사이버범죄수사대는 사고 관련 영상에 부상자들이 보상금을 과도하게 요구한다는 허위 댓글을 단 남성을 정보통신망법상 명예훼손 혐의로 불구속 입건해 조사 중이라고 밝혔습니다. 경찰은 이와 별도로 지역 비하나 부적절 내용으로 판단되는 50여 건에 대해 방송미디어통신위원회에 삭제 또는 차단을 요청했습니다.